BJP ni achukphang Rajiv Bhattacharya bo bini amchai Bonomalipuro thangwi Amrit Vatika ni bagwi ha thumjagwi tongthani logi rikha, tei o salo thwikwthar thwijak jawan Sudip Sarkarni nogo thangwi bini nukhungni borok bai bo malai kok saka, tei Delhi ni Amrit Vatika ni bagwi ha mochomsa khe thumjak tongmani kokno twibo kok saka. নমস্কার। আজকে কি নিয়ে এই প্রোগ্রামটা হচ্ছে? আমার মাটি আমার দেশ। আমাদের দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি ভারতবাসী হিসাবে আহ্বান করেছেন যে মেরা মাটি মেরা দেশ। সব জায়গায়, ভারতবর্ষের সমস্ত জায়গা থেকে মাটি কালেকশন করে আমাদের দিল্লিতে কর্তব্য পথ যেটা রয়েছে, সেখানে আমাদের দেশের যশস্বী প্রধানমন্ত্রীর নেতৃত্বে একটি অমৃত বাটিকা নির্মাণ করা হবে। এই অমৃত বাটিকা কালেকশন করার জন্য, এই অমৃত বাটিকা তৈরি করার জন্য বিভিন্ন জায়গা থেকে, আমাদের পঞ্চায়েত থেকে শুরু করে municipality, word, booth, সমস্ত জায়গা থেকে আমরা মাটি কালেকশন করে সেটা দিল্লিতে পাঠাবো। সরকারের তরফ থেকেও সেটা উদ্যোগ নেওয়া হয়েছে, আমাদের পার্টির তরফ থেকেও সেটা উদ্যোগ গ্রহণ করা হয়েছে। তারই অঙ্গ হিসাবে আজকে 9 বনমালীপুর এলাকার বুথে আমরা এই মৃত্তিকা কালেকশন, মাটি কালেকশনের আমরা উদ্যোগ গ্রহণ করেছি। বিশেষ করে সবচেয়ে বেশি তাৎপর্যপূর্ণ, আমরা জানি কাশ্মীরে শহীদ হয়েছিলেন সুদীপ সরকার। আমরা সুদীপ সরকারের বাড়ি থেকেও আজকে মাটি কালেকশন করেছি, এটা আমাদের কাছে গর্বের বিষয়। আমরা এই মাটি দিল্লিতে পাঠাবো, দিল্লির অমৃত বাটিকা আমাদের দেশের প্রধানমন্ত্রী সেখানে রোপণ করবেন, আর এই মাটি সেখানে কাজে লাগবে, সেটা আমরা ভারতবাসী হিসাবে গর্ববোধ। Agartala ni Pranab ni kokthum, Bureau Report, Khumpui.